from 서영. 여러분 하이. 오늘은 어깨 운동을 할 거예요. 프레스부터 해요. 이건 서서 하는 프레스 머신인데요. 등을 쓴다는 느낌으로 올려줍니다. 내릴 때도 랩풀다운 하는 느낌으로 내려줘요. 오랜만에 긴 레깅스를 입었는데 답답하더라고요. 역시 레깅스는 짧은 게 좋은 것 같아요. 다음은 사레레를 해요. 사레레는 제가 어깨 운동 중에 제일 좋아하는 거고요. 사실 전 어깨 운동이 제일 좋은 것 같아요. 오늘도 어깨를 하러 갈 겁니다. 사레레와 업라이트 로우를 묶어서 해요. 전 업라이트 로우도 굉장히 좋아하는데요. 업라이트 로우를 하면 후면 어깨 쪽이 발달되는 게 눈에 보여서 제가 좋아하는 것 같아요. 제가 영상을 찍다 보니까 몰랐던 사실이 있는데 제가 식단으로 밥을 먹고 있거든요. 그래서 밥을 먹는 것에 대한 두려움이 조금 있었는데 그래도 영상을 보니까 제가 살이 빠지고 있는 것 같아요. 몸무게 변화는 크진 않지만 그래도 밥이 문제는 아니었던 것 같아요. 오랜만에 비하인드 프레스를 해봤는데요. 근데 너무 오랜만에 해서 그런지 비하인드 프레스가 후면 어깨인가? 전면 후면을 다 먹이는 건가? 너무 헷갈리더라고요. 그래서 쌤한테 물어봤거든요. 그랬더니 쌤이 전면에 더 가깝다고 하시더라고요. 이 운동도 굉장히 오랜만에 한 거라서 느낌 찾기가 조금 어려웠어요. 근데 제가 이곳을 다닌 지도 작년 10월부터니까 벌써 반년이 지났네요. 그래도 나름 많이 적응을 한 것 같고 쌤이랑도 운동을 열심히 하고 있어요. 지금은 다이어트를 하면서 사실 감정 기복이 엄청 심하기도 하지만 그래도 쌤 덕분에 뭔가를 지금 열심히 할 수 있는 것 같아요. 제가 쌤과 계속하는 이유이기도 하고요. 다음은 후면 어깨를 해줍니다. 센터에 플라이 머신이 2개가 생겨서 너무 좋아요. 1개만 있을 때보다 2개가 있으니까 이거 많이 할 수 있어서 좋아요. 요즘에 그런 생각을 하거든요. 사람 인연이라는 건 뭐 정해진 것도 있지만 선택하는 게 있는 것 같아요. 그 선택에 진심과 믿음이 있으면 된다 라는 게 저의 생각입니다. 그냥 난 이런 사람이다 라고 했을 때 너 되게 이상하다 근데 괜찮아 라고 하는 사람? 그런 사람이 내 사람인 것 같아요. 아무튼 저는 열심히 살을 빼고 또 즐거운 여름을 보내도록 해볼게요. 마지막은 팔 운동을 했어요. 사실 다이어트를 하면서 배고프고 안 힘들다면 거짓말이겠지만 그 과정에서 얻어지는 저의 변화를 기대하며 전 오늘도 열심히 해보겠습니다. 항상 옆에서 케어해주는 쌤한테도 고맙고요. 열심히
또 바뀌어 보겠습니다. 그럼 안녕. from 서영